హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో మా ఛానల్ని ఎవరైనా ఫస్ట్ టైం చూస్తుంటే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ది మై ఛానల్. సో ఇవాళ వచ్చేసరికి మీకు ఒక ఫౌండేషన్ గురించి చెప్తున్నాను. సో ఆ ఫౌండేషన్ వచ్చేసి షుగర్ వాళ్ళది. సో షుగర్ అనగానే పాపులర్ బ్రాండ్ అండి, చాలామంది వాడుతున్న బ్రాండ్ ఇది. సో నేను వచ్చేసరికి ఇవాళ ఫౌండేషన్ స్టిక్ గురించి యూస్ చేస్తున్నాను. సో ఇది నా స్కిన్ టోన్కి సెట్ అయ్యేది అనమాట. సో 20 గ్యాలియో అనమాట. సో ఈ షుగర్ అనేది నేను వచ్చేసరికి బయట షాప్స్లో తీసుకున్నాను. ఇది మనకి ప్రతి ఒక్క సైట్లో అవైలబుల్ ఉంటుంది, లైక్ అమెజాన్, ఫ్లిప్కార్ట్, పర్పుల్, నైకా, అలా బ్యూటీకి సంబంధించిన సైట్స్ అన్నిట్లో దొరుకుతుంది. లేదు అనుకుంటే షుగర్ వాళ్ళ వెబ్సైట్లోకి వెళ్ళినా మనకి దొరుకుతుంది. సో దీని కాస్ట్ వచ్చేసరికి నాకు 1000 రూపీస్ పడిందనమాట. సో ఇది బయట కూడా మనకు ఆన్లైన్లో కూడా అప్రాక్సిమేట్ అంతే ఉంటుంది. ఒక 50 రూపీస్ అటు ఇటు షిప్పింగ్ ఛార్జెస్ యాడ్ అవుతాయి అంతే. ఒక్కోసారి మనకు ఆఫర్స్ ఉన్నప్పుడు ఇంకా 1000 రూపీస్కి తక్కువ కూడా వస్తుందన్నమాట. సో ఇది వచ్చేసరికి ఇలా ఉంటుందన్నమాట. యాక్చువల్గా ఎందుకు నేను ఈ స్టిక్ చూస్ చేసుకున్నాను అంటే, నార్మల్గా అయితే ఒక ఫౌండేషన్ అనేది మనం జస్ట్ హ్యాండ్ మీద వేసుకొని మళ్ళీ దాన్ని అప్లై చేయడానికి బ్రష్ అవన్నీ తీసుకొని టైం వేస్ట్ అనమాట. సో ఇది వచ్చేసరికి ఏంటి అంటే 2 in 1 అనమాట. మనకి దీంట్లోనే బ్రష్ కూడా యాడ్ అవుతుంది అనమాట. చూసారా, ఉంది. సో చాలా స్మూత్గా ఉంటుంది బ్రష్ కూడా. సో నో ప్రాబ్లం, ఇది బ్రష్ని ఇలా కూడా యూస్ చేసుకోవచ్చు. ఇటు సైడ్ తిప్పుకుంటేనేమో మనకి ఫౌండేషన్ స్టిక్ ఉంటుంది. సో చూసారుగా, సో ఇది మనం ఇలా రొటేట్ చేసుకుంటే ఇది పైకి వస్తూ ఉంటుంది అనమాట. ఇలా క్లోజ్ చేసుకుంటే కిందకి వెళ్ళిపోతుంది. సో ఇది ఫౌండేషన్ స్టిక్ అనమాట. సో నా షేడ్ వచ్చేసరికి 20 వస్తుందన్నమాట. సో నా స్కిన్ టోన్కి, ఎవరైనా నా స్కిన్ టోన్ హ్యాండ్ చూసారు కదా, సో ఎవరైనా నా స్కిన్ టోన్ ఉన్న వాళ్ళు అయితే ఇది యూస్ చేసుకోవచ్చు. దీంట్లో కూడా మనకి చాలా షేడ్స్ దొరుకుతాయి, బట్ ఇది నా కలర్కి, నా షేడ్కి సెట్ అయ్యింది. సో నేను ఆన్లైన్లో ఎందుకు తీసుకోలేదు అనుకుంటే, ప్రతి ఒక్క ఫౌండేషన్కి డిఫరెంట్ షేడ్స్ ఉంటాయండి. సో ఒకరికి సెట్ అయింది, మనకు అసలు సెట్ కాదు. సీరియస్గా చెప్పాలి అంటే, ఏదో మనం ఆన్లైన్లో చూసి ఈ షేడ్ వాళ్ళది రిలేటెడ్గా తీసుకోవచ్చు కదా అనుకుంటాం, కానీ అది ఒకసారి బై చేశాక నైట్ టైంకి బాగుంటుంది, డే టైంకి సెట్ కాదు. సో నాకు చాలా జరిగింది అలాగా. అందుకే నేను ఆన్లైన్లో తీసుకోవడం మానేశానండి. ఈ షేడ్ ఒకసారి నేను టెస్ట్ చేసుకున్నాక, ఈ షుగర్ కాస్మెటిక్ వన్స్ నేను ఇది నా స్కిన్కి సెట్ అయింది కాబట్టి నేను తర్వాత ఆన్లైన్లో తెప్పించుకుంటాను. అంతేగాని న్యూ ప్రోడక్ట్ ఎప్పుడు నేను ఆన్లైన్లో బై చేయలేనండి. ఎందుకంటే నా కలర్ షేడ్కి ఒక్కోసారి సెట్ అవుతున్నాయి, ఒక్కోసారి సెట్ కావట్లేదు. అందుకే చూసి తీసుకుంటున్నాను నేను. ఇది మీకు బయట ఎక్కడైనా దొరుకుతాయి నియర్ మన సిటీస్లో. సో ఎక్కడైనా మనం యూస్ చేసి తీసుకోవచ్చు అనమాట. కాకపోతే ఎప్పుడైనా సరే ఒరిజినల్ బ్రాండ్ తీసుకోండి. ఇప్పుడు ఆన్లైన్లో చాలా వస్తున్నాయి ఫౌండేషన్స్ అన్నీ లెస్ ప్రైస్కి, బట్ అవి ఒరిజినలా కాదనేది నాకు తెలియదు. బట్ మ్యాక్స్ ఆఫ్ అయితే క్వాలిటీ ఉండవు. స్కిన్కి యూస్ చేసే కాబట్టి క్వాలిటీ మస్ట్ అండ్ షుడ్ మనము చూసుకోవాలి. ఆ తర్వాతే మన ఫేస్కి అప్లై చేసుకోవాలి. ఎందుకంటే ఈ స్కిన్ బాగుంటేనే కదా ఎవరైనా గ్లో అనేది మంచిగా కనిపిస్తారు. సో డెఫినెట్లీ మీరు బ్రాండెడ్ ప్రొడక్ట్స్ క్వాలిటీ ఉన్నవి మాత్రమే వాడండి. సో ఎవరికైనా ఈ షేడ్ కావాలి అనుకుంటే మీరు నా స్కిన్కి, చూసారు కదా, నా స్కిన్ రిలేటెడ్ ఎవరైనా ఉంటే ఈ షేడ్ యూస్ చేసుకోవచ్చు. ఇది బాగానే సెట్ అవుతుంది. ఇంకా మీకు పింపుల్స్ ఉన్నాయి అండ్ ఇంకా డార్క్ సర్కిల్స్ ఉన్నాయంటే కన్సీలర్ కూడా ఉంటుంది. సో నేను కన్సీలర్ అనేది నెక్స్ట్ వీడియోలో చేస్తాను. సో ఈ ఫౌండేషన్స్లో ఇంకా డిఫరెంట్ ఫౌండేషన్స్ ఏమేమి వాడచ్చు, ఏది నా స్కిన్ టోన్కి సెట్ అవుతుంది మీకు నెక్స్ట్ వీడియోలో చేస్తాను. అలాగే మేకప్ కానీ స్కిన్ కేర్ అన్నీ మీకు నెక్స్ట్ వీడియోలో చేస్తూ ఉంటాను. సో మీకు ఈ వీడియోస్ కానీ నచ్చితే ప్లీజ్ సపోర్ట్ చేయండి. ఇంకా మోర్ అప్డేట్స్ ఇవ్వడానికి ట్రై చేస్తాను. అండ్ ఇంకొకటి వచ్చేసరికి, మీరు ఫౌండేషన్ యూస్ చేసేటప్పుడు ఎప్పుడైనా సరే స్పాంజ్ కానీ బ్రష్ కానీ లైట్గా వెట్ చేసుకొని అప్లై చేసుకోండి. అప్పుడే మీకు ఫౌండేషన్ అనేది మంచిగా ప్యాచెస్ లేకుండా స్కిన్లోకి అబ్జర్వ్ అయ్యి నీట్గా కనిపిస్తుంది. మీరు జస్ట్ ఆ ఫౌండేషన్ని అట్లనే అప్లై చేస్తుంటే మీకు ప్యాచెస్గా అంటే అంత గ్లో కూడా రాదు. మీరు కొంచెం ఆయిలీ టైప్ ఉన్న సీరం వాడి తర్వాత మీరు ఫౌండేషన్ అప్లై చేసుకోండి. చాలా బాగుంటుంది, చాలా న్యాచురల్ లుక్ వస్తుంది. సో ఈ టిప్స్తో పాటు మీకు ఎలా యూజ్ చేసుకోవాలి డైరెక్ట్ వ్యూ అనేది మీకు నెక్స్ట్ వీడియోలో చేస్తాను. సో ఈ వీడియో మీకు నచ్చినట్టుంటే ప్లీజ్ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ ది మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్.